ราคะ ไฟราคะพาเกิดเนาะ ได้รูปร่างกาย แต่ว่าไฟในโลก เผาร่างกายที่เกิด อันเกิดจากไฟแห่งราคะ คนเฮาเวียนว่ายตายเกิด ก็เพราะว่าไฟราคะอันแหละ แต่ว่าเกิดขึ้นมาแล้ว ส่วนมากเฮาสิมองข้ามความเจ็บ ความป่วย เฮาสิย้านเฉพาะความตายเนาะ เกิดขึ้นมาแล้วนี่ คนเฮาบ่ค่อยใส่ใจเรื่องความเจ็บ ความป่วยเด้ สิใส่ใจเรื่องย้านความตาย แม้แต่เด็กน้อยเกิดมาใหม่ๆ ก็ย้านตายเนาะ เขาคือฮู้ เขาฮู้ได้จั่งใด เด็กน้อยดำปี 1 2 ปีนี่ พอเว้าโออาอะได้นี่ ย้านตายเด้ แม่นบ่ล่ะ แต่ว่าถ้าไปเล่นขึ้นต้นไม้ หรือเล่นน้ำตากฝน เล่นขี้ดินเปื้อนโคลนจั่งซี้ ถ้าพ่อแม่ว่า มึงสิไข้ มึงสิบ่สบายจั่งซี้ บ่ย้านเด้ เนาะ นั่นแหละ บ่ย้าน ถ้าว่าเป็นนั่นเป็นนี่มาเนี่ย เห็นบ่ มึงสิตาย ย้านตาย เนาะ มันจั่งว่า ไฟราคะพาเกิด ได้รูปร่างกายอันนี้ขึ้นมาแล้ว แต่ว่าไฟในโลกนี้ก็เผาร่างกายอันที่เกิดขึ้นมา คนเฮานั่นเกิดขึ้นมาแล้ว บ่ย้านเจ็บ ย้านปวด ย้านป่วยอิหยัง ย้านตาย แต่ว่าในความตายนี่ เฮาสิหนีจั่งใดก็บ่พ้น หาเครื่องป้องกันยังไงก็ไม่ได้ สุดท้ายแล้วก็ต้องตาย แต่ว่าในความตายนั่นย้าน แต่บ่ย้านเกิดบัดนี้ แม่นบ่ เอ๊ะ มันแปลกประหลาดบ่ ย้านตายแต่บ่ย้านเกิด หาเครื่องป้องกันความตาย ป้องกันจั่งใดก็หาเครื่องป้องกันบ่ได้ดอก สุดท้ายก็ต้องตายอยู่ดี แทนที่มีชีวิตอยู่นี่ จักหาเครื่องป้องกันการเกิดเนาะ คือเฮายอมรับความตายได้แล้วนี่ โดยเฮาก็ต้องอาศัยธรรมะ อาศัยฟังธรรมของพระพุทธเจ้า อาศัยการได้ยินได้ฟัง อาศัยการฝึกหัดปฏิบัติ เพื่อป้องกันการเกิด เพื่อเฮาสิดับไฟ ดับไฟแห่งราคะ เมื่อดับไฟราคะได้แล้ว ไฟโทสะก็ถูกดับตาม ไฟโมหะก็ถูกดับตามเหมือนกัน แต่จั่งว่าเฮ็ดจั่งใดเฮาสิดับไฟแห่งราคะ โทสะ โมหะได้ เพื่อเป็นเครื่องป้องกันการเกิด บ่แม่นป้องกันการตาย ถ้าป้องกันการเกิดได้แล้ว การตายก็บ่มีซั่นตั๊วเนาะ นั่นแหละจั่งว่า ตอนนี้ขณะนี้เฮายังมีชีวิตอยู่นะ ทุกคนที่ได้ยินได้ฟังธรรม คือความยอมรับความตายนี่ บ่แม่นยอมรับแบบเว้ากระแทกกระทันกัน หรือเว้าเสียดสีกันเด้ เฮาสิยอมรับแบบยินดีเลย พอใจเลย และก็โดยบ่มีข้อถกเถียง โดยดุษฎียภาพ โดยบ่คิดสิหาวิธีป้องกันการตายอีกแล้ว มีแต่ยอมรับมัน และพวกเฮามีชีวิตอยู่ตอนนี้ก็หาเครื่องป้องกันการเกิดซะ คือการทรงอารมณ์มันเป็นกุศล สั่งสมสิ่งที่มันเป็นกุศลไปตลอด อันใดที่มันเป็นประโยชน์ต่อสาธารณกุศลก็ทำสิ่งนั้น นั่นแหละสิเป็นเครื่องป้องกันการเกิดของเฮาอีก บ่คิดเรื่องร้ายๆ การคิดเรื่องร้ายนั่นแหละไฟโทสะ ไฟโทสะก็มาจากไฟราคะเหมือนเดิมนั่นแหละ เพราะว่ามันบ่ได้ดังใจ ราคะคือความยินดีพอใจในรูปร่างลักษณะท่าทาง รสต่างๆ กลิ่นต่างๆ เสียงต่างๆ และกระทบสัมผัส สัมผัสทางกาย นี่คือไฟแห่งราคะ ไฟตัวนี้บ่ได้มีเปลวไฟ บ่ได้มีความร้อนที่เอามือไปจับต้องได้ เอาใจจับต้อง แม่นบ่ ไฟตัวนี้ร้ายยิ่งกว่าไฟในโลกที่มันเผาไหม้บ้านเรือน ที่มันเผาไหม้ร่างกายเฮา ไฟตัวนี้ร้ายกาจกว่า ไฟคือราคะนี่ เมื่อไม่ได้ดั่งใจที่ตัวเอง ปรารถนาและต้องการแล้ว ไฟคือโทสะ บันดาลโทสะ เกิดการกระทำทางกายและวาจาได้บัดนี้ แม่นบ่ล่ะ นั่นแหละ โดยไม่รู้สึกตัว ไฟคือโมหะ หมายถึงว่าถ้าเฮารู้จั่งซี้แล้ว บ่จำเป็นต้องไปหาแนวป้องกันการตายดอก คือยอมรับมันเลย ป้องกันการตายเนี่ย ป้องกันจั่งใดก็บ่อยู่ ป้องกันจั่งใดก็หนีบ่พ้น ต้องตาย ความจริงพระศาสดาเฮาแสดงมานานแล้วแหละ แต่ว่าพวกเฮายัง เกิดขึ้นมาแล้ว พวกเฮายังอยากได้ อยากดี อยากมี อยากเป็น เลยบ่ได้ใส่ใจธรรมะคำสอนเนาะ บ่ได้ใส่ใจธรรมะคำสอน บ่ได้นำเข้าไป มีความเชื่อว่า บัดนี้ มีแต่ความเชื่อเด้บัดนี้ เชื่อว่าถ้ามีทรัพย์สมบัติหลายๆ คนมีเงินหลายๆ สิเฮ็ดให้เจ้าของมีความสุขได้เนาะ มีความเชื่อว่ามีความสุข เพราะว่ามีเงิน รวย มีรถ ยศถาบรรดาศักดิ์ อำนาจ ได้มีคนไปส่วงใส่ แม่นบ่ นี่เข้าใจว่าจั่งซี้ นี่คือความเชื่อ แต่ว่าบ่เห็นความจริงในขณะที่มันเป็นทุกข์ ทุกข์ขณะใด ทุกข์ขณะที่หา แม่นบ่ล่ะ นี่ แม้ความเกิดเป็นทุกข์นั่น ทุกข์เพราะว่าหยัง หิว ร้อน หนาว ก็ต้องหาเครื่องมาป้องกันหิว ป้องกันร้อน ป้องกันหนาว หิว ร้อน หนาว แล้วก็ทุกข์เพราะว่าเจ็บไข้ได้ป่วย นี่ ก็หาเครื่องมาป้องกันการเจ็บปวดป่วย แต่ว่าใจบ่ยอมรับเด้ บ่ยอมรับหิว บ่ยอมรับร้อน บ่ยอมรับหนาว คิดหาแต่เงินทองเพื่อให้ตัวเองรวย แม่นบ่ล่ะ จั่งซี้เด้ ถ้ากูมีส่ำนี้กูสิบ่เป็นแบบนี้ แต่ว่าบ่คิดถึงตอนนี้ดอก ตอนที่มันป่วย ตอน บ่ มีแต่อยากเซาไปหาเงินเท่านั้นแหละ แต่ว่าบ่เห็นความจริง ความจริงที่พวกเฮาต้องยอมรับ ความจริงที่พวกเฮาจะต้องป้องกัน ความจริงที่พวกเฮาต้องหาวิธีบ่กลับมาเกิด เห็นบ่ล่ะ บ่ยอมรับตัวนี้ บ่เห็นทางนี้ มีแต่อยากได้ดีมีเป็นร่ำรวยอย่างเดียว นั่นแหละ แม้ขนาดว่าสิตายแล้ว ความคิดยังห่วงผู้นั้นห่วงผู้นี้ อยากได้นั่นอยากได้นี่อยู่ ยังมีความยินดีพอใจในรูปร่างลักษณะท่าทางของบุคคล สัตว์ สิ่งของ นี่คือไฟคือราคะ เราเห็นบ่เนี่ย ความยินดีพอใจในรูปร่างลักษณะท่าทางของบุคคล สัตว์ สิ่งของ ประกอบไปด้วยรส ประกอบไปด้วยกลิ่น ประกอบไปด้วยเสียง ประกอบไปด้วยสัมผัสต่างๆ มีความพอใจอยู่ ไฟตัวนี้ ซึ่งมันสัมผัสที่ใจเฮา แต่ว่าเฮาบ่ฮู้ เพราะว่าเฮาบ่มีเครื่องรู้ เฮาบ่ฝึกหัด เครื่องรู้ เครื่องฝึกหัดเฮาก็นี่แหละ ฟังอยู่เดี๋ยวนี้แหละ เฮาบ่รอบรู้ เพราะว่าเฮาขาดการได้ยินได้ฟังธรรมตามความเป็นจริง ส่วนมากเฮาไปมีความเชื่อเกี่ยวกับสิ่งศักดิ์สิทธิ์ดลบันดาล นี่เชื่อ เห็นบ่นี่ สิ่งศักดิ์สิทธิ์จักดลบันดาลให้มีโชค มีลาภวาสนา ได้ยศถาบรรดาศักดิ์ เกิดมาร่ำรวย สิ่งศักดิ์สิทธิ์สิดลบันดาลสิ่งทั้งหลายเหล่านี้เนาะ นี่คือเฮาสิไปเชื่อแนวจั่งซั้น เฮาเลยบ่อาจสามารถที่สิฟังธรรมจริงๆ ตรงๆ เข้าใจได้ เฮาก็เลยไปแสวงหาแต่สิ่งศักดิ์สิทธิ์ดลบันดาล แม้กระทั่งพระพุทธรูปก็กลายเป็นสิ่งศักดิ์สิทธิ์ เข้าใจบ่ล่ะ คืออยากให้เพิ่นดลบันดาล แม้พระสงฆ์องค์นั้นองค์นี้ที่เขาเจ้าได้มีชื่อมีเสียงก็แล่นไปให้เขาเจ้าดลบันดาล ไปขอนั่นแหละ เข้าใจบ่ล่ะ โอ้ย มานี่ ขอพึ่งพาบารมีครูบาอาจารย์ พึ่งพาหลวงปู่หลวงตา เห็นบ่ พึ่งพาหลวงพ่อนี่แหละ นะ บ่ให้ทุกข์ บ่ให้ยาก บ่ให้เจ็บ บ่ให้ปวด บ่ให้ป่วย เบิ่งผู้ข้าเด้อ ดูแลรักษาผู้ข้าเด้อ นี่แหม นี่คือความเชื่อเด้นี่ จักบ่ล่ะ นี่คือความเชื่อ ความเชื่อทั้งหลายเหล่านี้ ปิดบังกลบเกลื่อนความจริงทั้งเบิดที่ตัวเองสามารถทำความรู้แจ้งในตนเองได้ แต่ว่ามันบ่ฟัง บางคนบ่รู้หยังเลยจนตายไป แล้วก็ไปเกิดเป็นหยังก็ไม่รู้ แม่นบ่ล่ะ ตั้งแต่เกิดมานี่ บางคนบ่รู้จักเลยเด้ การทำบุญทำทาน การสวดมนต์ บ่จัก บ่จักฮอดเขาใส่บาตรเด้ มันธรรมดาเด้ บ่แม่นแค่มุมในโลก ประเทศไทยหรือประเทศศาสนาพุทธอย่างเดียวเด้ อ่านเบิ่งกว้างๆ สถานที่ที่บ่มีพุทธศาสนาเลย บ่จักอีหลีเด้ ถึงกะนั้นบัดนี้ มองเข้ามาในมุมพุทธศาสนา เกิดในพุทธศาสนา ขนาดนั้นยังมาถามว่าเขาเฮ็ดหยังกันเฮ้อ พระเป็นร้อยย่างบิณฑบาต เขาเฮ็ดหยังหั่น โอ้ กูงึดคัก งึดจนว่าบ่อาจสามารถสิมีคำเว้าออกมาตอบโต้ได้เลย ทู่เลยปัญญาเฮา คือบ่มีปัญญาเลย เฮาเบิดเลย มันสิเอาหยังมาเว้า เว้าเฮ็ดหยัง แม่นบ่ล่ะ ป๊าดโธ่ คน 40-50 ปี บ่ฮู้จักว่าเขากำลังใส่บาตรตักบาตรกัน เขาเฮ็ดหยังหั่น เขาเฮ็ดหยังหั่น ป๊าดโธ่ งึดบ่ล่ะ คน 40-50 ปีบ่รู้แนวจังซี่แหม นั่นแหละครับ เฮาบ่สั่งสมสิ่งที่มันเป็นบุญเป็นกุศลเนี่ย ที่บอกว่าบ่แม่นของง่ายเด้อ เกิดขึ้นมาแล้วสิมาพบพ้อพระพุทธศาสนา บ่แม่นของง่ายเลย เกิดขึ้นมาแล้วสิมาเห็นหนทางของผู้รู้ หนทางแห่งความตื่นรู้ตามความเป็นจริง ถ้าบ่สั่งสมไว้แต่ตอนนี้แหละ นั่นแหละ บ่สั่งสมอีหลีเด้ นี่แหละ คนอยู่แถวนี้แหละ ขี่มอเตอร์ไซค์ซ้อนกันมาสองผัวเมีย เขาเฮ็ดหยังหั่น เขาเฮ็ดหยังหั่น ป๊าดโธ่ มันเป็นหินมาเกิดบ่ หรือมันแนวใดเนาะ หรือมันเป็นสังเสชะ คนก็บ่ฮู้จักสังเสชะอีกแหละ พวกนี้บ่มีสมองเด้ รู้จักบ่ พวกนี้ สัตว์บางจำพวกสังเสชะนี่ บ่มีจิต บ่มีวิญญาณ แต่ว่ามีความรู้สึก บ่มีปัญญา จักบ่ แต่กับบ่มีความจำ พวกนี้บ่มีความจำ บ่มีความรู้อันอื่น เวลามันคืบคลานเข้าไฟปุ๊บ มีวิญญาณกายทางผิวหนังอยู่ แต่ว่าบ่มีวิญญาณใจ วิญญาณจำ ว่าอย่างนั้น เอาหัวหันปั๊บออก แล้วก็โค้งเข้าไปใส่อีก หัวหันปั๊บออก แล้วก็โค้งเข้าไปใส่อีก แล้วก็จั่งตายไป ขนาดนั้นเด้ บ่ได้จำเด้ว่านี่คือไฟ บ่ได้จำเด้ แปลกประหลาดบ่ล่ะ นั่นแหละ มันก็สมกับที่เพิ่นเว้าไว้แหละ ฝึก สัตว์บางจำพวกมีวิญญาณ สัตว์บางจำพวกไม่มีวิญญาณ คือบ่จดจำ ก็ว่า จักบ่ล่ะ ซั่นล่ะ อันนี้เป็นเรื่องละเอียดขึ้นไปอีกอันหนึ่งดอก อันนี้ มันแปลกประหลาดบ่ซั่น นะ บ่มีความรู้ บ่มีภูมิรู้ บ่มีภูมิจำ มีเฉพาะความรู้สึกในขณะที่ว่าเฉพาะเนื้อหนัง เข้าใจบ่นี่ บ่มีวิญญาณใจนะ โอ้ จักสิอธิบายไปหยังดอก พอส่ำนั้นแหละ ถ้าอธิบายกับพวกนั้นสิได้อยู่ พวกขึ้นไปอีกระดับพรหม หรืออรูปพรหม แต่อรูปพรหมมันก็บ่ฟังอีก พรหมฟังอยู่ แต่ว่าเขาก็ยึดมั่น พรหมที่เขาตายไปด้วยการเข้าฌาน เจริญฌานอย่างต่างๆ ที่เขาบ่ฟังความจริง บ่ฟังธรรมะ ที่เขาบ่ได้สั่งสมธรรมะ เขาสิก็บ่ฟังคือกัน เขาว่าของเขาเที่ยงแล้ว เป็นนิพพานเขาแล้วนะ พวกนี้ก็บ่ฟังคือกัน นั่นละ พวกสัสสตทิฏฐิและอุจเฉททิฏฐิทั้งหลายมันเป็นแบบนั้นแหละ นี่เฮาก็บ่เข้าใจดอก ถ้าบอกว่าสัสสตทิฏฐิกับอุจเฉททิฏฐิเนาะ ทิฏฐิ 62 อย่าง พวกเฮาก็บ่เข้าใจอีก ต้องไปอธิบายระดับพรหม ตอนนี้เฮาเป็นแพมไปก่อน จั่งว่า พวกเฮาตอนนี้มีชีวิตอยู่ พวกเฮาคือบ่ทำสติให้มากเนาะ การปฏิบัติธรรมนี่บ่ได้เกี่ยวกับท่าทางเด้ เกี่ยวกับสติเด้ เห็นบ่ ทำงานอยู่ได้มันก็มีสติระลึกในสิ่งสิเป็นบุญเป็นบาป เป็นกุศลเป็นอกุศลได้อยู่เด้ แม่นบ่ อย่างน้อยๆ คนที่ทำงานไป ถ้าได้ยินได้ฟังนี่แหละ เอ๊ะ สั่งสมสิ่งที่มันเป็นกุศลสิบ่ดีกว่าบ่ ละอกุศลออกไป สัพพปาปัสสะ อะกะระณังกุศลัสสูปสัมปทานั่นแหละ บางอย่างเฮาบ่ทันเข้าใจหยัง อ้าว กูติคิดถึงแต่บทสวดมนต์นี่แหละ บางคนก็ได้นะโมตัวเดียวนะ นะโมสามจบก็นะโม 100 จบไปเลย นะโมตัสสะภะคะวะโต ก็ว่าไปโลด บางคนได้เฉพาะพุทโธก็พุทโธ พุทโธ พุทโธ รัวไปโลดในนั้น นั่นแหละเอิ้นว่าสั่งสมสิ่งเป็นกุศล บ่ให้บาปอกุศลมันเข้ามา ได้อันใดก็ว่าไป ระลึกนึกถึงนั่นแหละ อันคำว่าว่าไปเดี๋ยวบ่เข้าใจอีก เฮาท่องอันใดได้ เฮาก็เอานั่นมาเป็นบทระลึกนึกถึง สิ่งมันเป็นกุศล บ่ให้อกุศลเข้ามาแทรก อกุศล รังเกียจคนนั้น เกลียดคนนั้น อิจฉาคนนั้น อิจฉาคนนี้นั่นแหละ นี่เรียกว่าอกุศล แล้วก็ชักจูงชักชวนกันมาคุยกันเรื่องนินทาว่าร้ายกล่าวตู่ คุยกันเพื่อให้เกิดแตกแยก เพื่อให้เกิดเป็นพรรคพวก เพื่อให้เกิดเป็นอัตตาตัวตนนะ ว่าไป นั่นแหละ บัดนี้ถ้าคนที่สั่งสมกุศลเรื่อยๆ มันก็สิเลือกคบดอก ก็สิเลือกคบเฉพาะคนที่สั่งสมกุศลเหมือนกัน คน 100 คนนี่มีคนธรรมะอยู่สองคน ก็คุยกันสองคนนั่นแหละ ใช่ปะล่ะ เลยว่าคุยสิ่งสั่งสมสิ่งที่มันเป็นกุศล คือบ่เบียดเบียนทำลายให้ผู้ใดเสียชีวิตหรือทรัพย์สิน กุศลคือบ่อิจฉาริษยาผู้ใด กุศลคือโมทนาสาธุกับบุคคลที่กระทำคุณงามความดีทั้งหมด นี่เอิ้นว่ากุศล นี่แหละ ถึงว่าสั่งสมสิ่งเหล่านี้ คุยก็คุยเรื่องจังซี่ บ่ไปคุยคือคนพาลเด้ พวกคนพาลทั้งหลายนี่ ซังผู้นั้น ซังผู้นี้ อยากได้คือผู้นั้น อยากได้คือผู้นี้ แล้วหาเรื่องใส่ร้ายป้ายสีเขา เพื่อให้เขาเสียหายชีวิตทรัพย์สินเด้ เห็นบ่ล่ะ แล้วคนพาลนี่มันหลายกว่าอยู่แล้วเนาะ จับกันเป็นกลุ่มเป็นก้อน พวกนั่งกินตำบักหุ่งอยู่นำตะลุมตะลางกันน่ะ เว้าพื้นผู้นั้นผู้นี้นั่นน่ะ เป็นสิบๆ เนาะ บ่ฮู้จักเหน็ดเหนื่อยเด้พวกนี้ บ่ อุ้ย รู้สึกว่ามีกำลังมาก บ่จักคันเด้ ทั้งเว้าทั้งเกาไปนำ แต่ว่าบ่รู้สึกโตเนาะ มดแดงกัดก็เกาไปเลย ยุงกัดก็เกาไปเลย พี้ มันในอารมณ์พี้ แม่นบ่ ในเจ็ดแปดคนนั่นแหละ พออีกหนึ่งปวดเยี่ยวเว้ย ฟ้าวไปเยี่ยว นั่นอีห่ามันคักๆ นี่เป็นตาซังตาซังนี่ นี่ ก็เว้ากันในหกเจ็ดแปดคนคือเก่านั่นแหละ นี่แหม เรียกว่าอกุศลแหม มันเว้าให้แต่ผู้อื่น ลูกมันทั้งคัก โอ้ย มึนคือหยังนี่ ว่า กระซุบกระซิบ กระซุบกระซิบกันนั่นบ่ กูก็ว่าคือมึง ถ้าเขาเปิดประตูห้องน้ำป้องแป้ง จะมา มันมาแล้ว ว่าเด้ ของจริงเบิดละมื้อนี้ นั่นแหละ เรียกว่าอกุศล เรียกพวกคนพาล แต่พระพุทธเจ้าเพิ่นจึงให้เลือกคบ คบกับไผกะซ่าง ถ้ากุศลบ่เกิด เลิกไปเลย แม่นผัวกับเมียกะซ่าง เลิกป๋าแม่งโลด เข้าใจบ่ล่ะ มันสิพาไปทุกข์ไปยาก มันสิพาไปเกิดไปตายอีกคือเก่านั่นแหละ จังซั่น มันนำพาทางจิตเฮานี่แหละ นำพาทางความเชื่อความเห็นเฮานี่แหละ ไป ผัวกับเมีย ที่เพิ่นว่าถ้าศรัทธาก็คือความเห็นบ่ตรงกัน สรุปลงหากันบ่ได้ ศรัทธา บ่แม่นแต่แปลว่าความเชื่อเด้ ความเชื่อก็คือความเห็นนั่นแหละ จักว่าล่ะ ความเห็นบ่ตรงกัน บ่เป็นไปในทิศเดียวกัน อยู่กันบ่ได้ ป๋าโลด ถ้าผัวก็ป๋าเมีย เมียก็ป๋าแม่งโลด ผัวก็เลย หาเอาใหม่ก็ได้ดอก เนาะ หาเอาผู้มันความเห็นตรงกัน เนาะ ตาจุ้ย เอาใหม่บ่เจ้า เอาโลดเนาะ เอาโลด ว่าแต่มันงาม ถ้าขี้ร้ายคืออันเก่าเจ้าอย่าเอา เจ้านี่นิสัยบ่ดี ลูกเขาเจ้าเลี้ยงมางามๆ แม่นบ่ เจ้าไปเลี้ยงลูกเขาเจ้าจังใด จังเปเอดเปดออกแบบนั้น เจ้าเลี้ยงลูกเขาเจ้าบ่ดี เลี้ยงลูกเขาเจ้าให้ขี้ร้าย แม่นบ่ซั่น ปุ้งหน้าเปดหลัง เตเสะอยู่ อิหยังก็เลย จังซี่มันก็คือกันนั่นแหละ เขาเจ้าเลี้ยงมางามๆ เป็นตาหยอกเป็นตาฮักคือหยัง มึงไปเลี้ยงแนวใดจังเป็นคือขี้เกียจหาวนี่ เป็นคือขี้เกียจป่วยนี่เว้ย ตาสินมันนั่นแหละ มันไผละ เลี้ยงแนวใดมันคือฮิปโป เขาเจ้าเลี้ยงมางามๆ เด้ เป็นตาหยอกคือหยังอะเตาะอยู่ เจ้าเอามาได้เฮ็ดไปทั่วทีปทั่วแดน เลี้ยงเขาเจ้าจังใด เลี้ยงให้มันอืดหืดอยู่นี่แหม ควรแนวเกียดตม นั่นแหล้ว นิสัยบ่ดีพวกนี้ เลี้ยงลูกเขาเจ้าบ่ดีเนาะ เลี้ยงให้มันงามขึ้นไปเรื่อยๆ นั่นก็ใคร อันนี้เลี้ยงให้มันเอดเอด อันตะปึงด้วยก็เลย ส่วนยายคอนมื้อนั้นแหละ บ่มาก็เถิกคือกันนั่นแหละ ตั้งแต่ 15 16 ปีก็พอเป็นตาเบิ่งอยู่ดอก ตั้งแต่ 15 ตอนนี้มัน 50 แล้วมันบ่เป็นตาเด้ พญาคอนคือกัน เลี้ยงจั่งใดให้มันคือนางพันธุรัตน์แท้ เจ้าบ่ได้คาถาจินดามณีบ่ ได้อยู่เด้ล่ะ ว่าลาวก็หาขายของจนทุกข์ บ่ได้หาจนรวย หาตัวใดยังเป็นหนี้ไปหลาย หาจนทุกข์ นั่นแหละ คาถานางยักษ์ขมุขีดอกอันนั้น บ่แม่นคาถาจินดามณี ถ้าจินดามณีนั่น ตกทุกข์ได้ยากเขาสิส่องสวดคาถาจินดามณีเด้เนาะ สิมีแนวมาซอยเด้ เห็นปะ อันนี้คาถานางยักษ์ขมุขี หาใส่แต่หนี้จนสิตาย ธรรมดาบ่ บ่แม่นคาถาจินดามณี เรียกคาถายักษ์ขมุขี คือเด็กกึ่งฟึ่งอยู่เนาะ พวกเจ้าเคยเห็นบ่ กึ่งฟึ่ง ตาก็ โอ้ บ่มีแนวบรรยาย หัวก็หยองๆ สีสวบก็เป็นพันเป็นพัน โอ้ย แต่ 15 16 ปีก็สิเป็นตาเบิ่งจักหน่อยอยู่ดอกเนาะ เดี๋ยวนี้บ่เป็นตาหยอกเด้ แต่เหลือโตนแน่ เฮาก็สิหาไม้จัก 2 เมตรมาหยอก เอ๊ะ เอ๊ะ นั่นนะ เหลือโตนบ่มีผู้หยอก แม่นบ่ เนาะ เขาเรียกน้อยๆ ยังเป็นตาหยอกอยู่เด้นี่ คือตุ๊กตาอยู่ นางกวัก นางกวัก เมียเพิ่นก็เลย แต่ว่าอย่าไปเอาขมุขีกวักเด้ เฉพาะเดี๋ยวเลาะขายของใส่หนี้อยู่เลย บ่เบิดเปลี่ยนมันแหละ เห็นบ่ล่ะ ร้านอุดมทรัพย์ ยโสธร เจ้าบ่ได้ได้คาถาจินดามณี พวกเจ้าเลยเป็นหนี้มาตลอด เจ้าได้คาถานางยักษ์ขมุขี นะ ลืมแล้วแหละ สิท่องให้ฟังก็เลย มันลืมละ ท่องได้ตั้งว่า ท่องได้ แต่พออันถึงเถาวัลย์พันเกลียวที่เลี้ยวรถน่ะ ก็ไม่คดเท่าหนึ่งน้ำใจคนนั่นแหละ เนาะ แล้วสอนว่าอย่าไว้ใจมนุษย์ แม่นแสนสุดลึกล้ำเหลือกำหนด เนาะ ท่องเอาหน้าเป็นหลัง เอาหลังเป็นหน้าเด้นี่ อันอื่นๆ ก็บ่ท่องดอก คนสิเข้าใจว่ามันแม่นอีหลี เขาหาเงินหาทองเขาว่าเด้ หาเงินหาทองกับปากนั่นเด้ ของอันใดคนนิยมชมชอบก็เอานั่นตัวไปขาย แม่นบ่ซั่น ลองเบิ่งแหม ปากบ่ดี อีห่ามึงไปไสมึงคือบ่ซื้อ เลือกแล้วก็บ่ซื้อเนาะ อีห่ามึงเอ้ย เอ้า แต่เขากลับมาอีก เขาจะตีปากซ้ำ นั่นแหละ คาถานางยักษ์ขมุขี เนี่ย แต่ก่อนขี้ร้าย ขี้ร้าย กึ่งฟึ่งเนาะ ศพก็เป็นพันเป็นพันอยู่ แต่ถ้ายามเล่นโทรศัพท์น่ะ มันใส่ใจคือหยังเด้ กึ้งใส่ แต่อยากหัวคือหยังนี่ ยามเขาหั่น เพิ่นย้ายของเรียงของไว้แล้วนี่ ยามผู้นั้นผู้นี้จับนี่ เพิ่นสิลุ้นให้เขาซื้อเด้ จักบาทเนาะ ชุดนี้ ว่าเด้ เพิ่นสิคิดไปเด้ อันนั้นเท่านั้น อันนี้เท่านี้เด้ เขาว่าเอาเขาหยังนี่ซ้ำ โอ้ย อีห่าตายผากมึงเอ้ย ก็ว่าเด้ เป็นความจริงเด้อ ไปถามเบิ่ง เดี๋ยวมันมาก่อน อียักษ์ขมุขีอันนั้น ถามเบิ่งโลด ถ้าว่าบ่แม่น ตายผากมึงเอ้ย มาสะของกูก็บ่ซื้อให้กู ทั้งบัดนี้ไปเรียงใหม่ ทั้งเรียงทั้งจ่มปกแปกปุกปักอยู่เด้ นั่นแหละ คาถานางยักษ์ขมุขีนะ พวกเจ้าก็เลยเป็นหนี้อยู่เพราะส่ำนั้นแหละ พวกเจ้าบ่ได้มีคาถาจินดามณี จินดามณีต้องมาถามพ่อเล็กแม่น้อย มาถามพ่อเล็กแม่น้อยเด้อ เขาจั่งบ่ได้เป็นหนี้ เนาะ แล้วก็เป็นตุ๊กตาเด้อ ต๊อกป๊อกอยู่เด้ อ้วนๆ นะ นี่แหละ นั่นพวกคาถายักษ์ขมุขีก็อย่างหนึ่ง จินดามณีก็มาถามเอานำพ่อเล็กแม่น้อย พ่อน้อยแม่เล็กนั่นแหละ เอิ้นใส่กันโลด เพราะว่าคือกัน องค์คือกัน องค์แดงใหญ่ เกิดมาแล้ว มีแต่หาอยากได้อยากดี อยากมีอยากเป็น อยากมีอำนาจ คิดว่าได้นั่นได้นี่แล้วสิมีความสุข ไผก็เลยเนาะ คิดว่าได้รถแบบนั้นแบบนี้ก็สิมี คิดว่าได้สร้อยได้ทองก็สิใส่ไปอวดไปอ้างเนาะ ได้บ้านหลังใหญ่ๆ ติดแอร์ติดหยังเขาว่าไปดิ บ่เข้าถึงความจริง เพราะพวกมันรวยๆ ร้อยล้านพันล้าน มันก็เป็นหนี้หมื่นล้านคือกันนั่นแหละ จักบ่ล่ะ มันก็เป็นหนี้หมื่นล้าน ไปเบิ่งแต่เปลือกภายนอกเขา อยากแล่นเอาเซาะเอานั่นเอานี่ไปให้เขา คิดว่าสิอาศัยเขาได้ ความจริงเด้อ มีแต่คนทุกข์คนยากเด้อ คนบ่มีเด้ เอาของไปให้คนรวยๆ อยากไปอาศัยพึ่งพาบารมีเขา อยากให้เขาซ่อยนั่นนี่ มันบ่เคยซ่อย มันมีแต่เอาของกินเจ้าหั่น แม่นบ่ล่ะ อันใดดีของป่าของหายากจั่งซี้นะ ที่หาได้ ตัวเองหาได้ เอาไปฝากเขาความนั้นความนี้ บ่เอาหน้าเด้ คิดแล้วก็คิดว่าสิให้เขาซ่อยเด้ เนาะ หรือว่าแค่ว่าได้ฮู้จักเขา เพื่อสิให้เกิดว่าตัวเองนี่ รู้สึกว่าตัวเองมีคนนิยมชมชอบหรือเคารพนับถือหรือเกรงกลัว เกรงใจเนาะ เกรงกลัวเกรงใจ คนจนๆ นี่แหละ ถ้าได้อันนั้นดีๆ มานี่ ฟ้าวแล่นเอาไปให้เขา แม่นบ่ เข้าใจว่าเขาสิซ่อยตัวเองได้ ที่จริงเปล่าเลย บ่มี แม่นบ่ล่ะ อีหลี เป็นจั่งซี้บ่แม่น ผู้ใดเป็นแนวนั้นก็คิดเบิ่งแหน่เด้อ ถ้าได้นั่นได้นี่ มันสิไปคิดถึงคนที่เขามีอยู่แล้ว เดี๋ยวบ่ เขาก็เอาไว้ เขาก็ย่องแถลงกินซ้ำตื่มเนาะ อีหลีเด้ บัดนี้คันเวลาไปหั่นมานี่ สมมุติว่ามีอีกผู้หนึ่งว่า จักข้อยสิไปหายืมเงินทางใดจั่งซั้นจั่งซี้ เจ้าฮู้จักผู้นั้นผู้นี้ โอ้ย ข้อยจักดีโพดแล้ว เด้ ส่ำนี้ก็เอาเด้คน เอาแค่ว่าไปอ้างว่าฮู้จักเขาแหม โอ้ย สันดานปึกคัก บ่คิดเบิ่งเด้ เขาบ่เคยซ่อย เขาบ่ซ่อยดอก แต่ว่าไปอ้าง พอได้ว่าฮู้จักกับคนรวย ฮู้จักกับผู้นั้นผู้นี้ แม่นบ่ คือเอาไปอ้างนั่นแหละ จั่งซั้นเด้นี่ แต่ของมีหยังอันเป็นตาแซ่บ หรือของหายาก แล่นเอาไปให้เขา จริงๆ พวกนี้หลาย คิดว่าเขาสิซ่อยหยังบุ เนาะ นั่นแหละคือความเข้าใจผิด คิดว่าความจริงว่าเขาสิซ่อย เขาบ่ซ่อยดอก เหมือนกันกับเฮาไปพึ่งสิ่งศักดิ์สิทธิ์ ว่าสิ่งศักดิ์สิทธิ์สิดลบันดาลล่ะ มันบ่ดลบันดาลดอก เขาไปหาพระสงฆ์องค์เจ้า ก็จะให้เพิ่นไปดลบันดาล ไปเป่าโรคเป่าภัยออกให้ แม่นบ่ล่ะ นั่นแหละ คนก็เลยถูกเป็นเครื่องมือหากินในการหลอกลวง โดยเฉพาะภิกษุสงฆ์บวชเขามาแล้ว ทำท่ามาเฮ็ดเบี้ยแก้ เห็นแต่งแก้ สะเดาะเคราะห์ หาฤกษ์หางานขึ้นบ้านใหม่ ฤกษ์แต่งงานหมู่นี้ โอ้ย มันบ่ได้จักหยัง มันผิดเบิดเด้ นั่นแหละ แต่งแก้สะเดาะเคราะห์ ตั๋วเขา เอ้า อันนี้ รุ่นอิหยัง มหาทรัพย์ มหาโชค มหาลาภ รุ่นรวยพันล้าน รุ่นรวยบ่เลิก รุ่นทันใจ สิตั๋วเบิด ถ้ามันได้จริงๆ มันบ่เอาให้เขาดอก มันก็เฮ็ดเอาเองกันตั๋วเนาะ นั่นแหละ โดยเฉพาะภิกษุสงฆ์เด้อ พวกเจ้าทั้งหลาย เลือกฟัง แล้วก็ใส่ใจพิจารณาใคร่ครวญให้มันเห็นตามเป็นจริงโลด ถ้ามันได้จริงในสิ่งศักดิ์สิทธิ์ ถ้ามันมีจริง มันได้จริง คนอยู่นี่บ่มีผู้ใดตายจักคนเด้ แล้วก็บ่ตายมานานแล้ว บ่ตายมาแต่ก่อนพุทธเจ้าสิเกิดพุ้นเนาะ ไผก็สิขอเครื่องป้องกันตาย ไผก็สิขอเฮ็ดให้เจ้าของรวย มีฤทธิ์มีเดช มีอำนาจยศถาบรรดาศักดิ์ ทุกคนก็เลยสุขเสมอกัน แล้วบ่มีผู้ใดทุกข์เลย แต่ความเป็นจริงแล้ว มันบ่อาจสามารถที่สิดลบันดาลอิหยังได้ นั่นเป็นความเชื่อ ไม่ใช่ความจริง เฮาตำหนิโดยพระวินัยกับหมู่สงฆ์ทั้งหลาย อย่าเฮ็ด อย่าไปตั๋วเขาเถาะ ศึกษาใจตัวเองแน่ ตัวเองก็ยังอยากได้ ตัวเองก็อยากให้คนเคารพนับถือ ก็เลยหาต่างๆ นานา เพื่อสิหลอกลวงให้คนมาเคารพนับถือตัวเอง ของหยาบ ของต่ำช้าชั่วซามขนาดนั้น คนก็สิเข้าไปเฮ็ดจั่งใด เขาหวังพึ่งพาหาหนทางให้พ้นทุกข์ แต่ว่ากลับไปหลอกลวงให้เขาทุกข์ยิ่งกว่าเก่าอีก ตั๋วเขาให้เขาเอาเงินซื้อเด้อซั่น แม่นบ่ซั่น เหรียญรุ่นนั้น เหรียญรุ่นนี้ จั่งซั่นจั่งซี้ เอาไป มหาสลาภ มหารวย รุ่นทันใจ อู้ สารพัดแต่สิว่าไป เขามีความเชื่อ เขาไปเฮ็ดตาม เบิดเงินแล้วเบิดเงินอีก เดี๋ยวบ่ได้ได้เด้อ ความจริงมันนั่นน่ะ สุดท้ายแล้วก็ตายไปกับความเชื่อ ตายแล้วก็ไปเกิดทุกข์อีก นี่เราจึงบอกว่า เฮ็ดให้เขาทุกข์กว่าเก่าอีก แม่นบ่ซั่น เขาเลยบ่เห็นความจริง เขาเลยบ่เห็นหนทางออกจากทุกข์แห่งตน นั่นแหละ จึงบอกว่าทุกคนเริ่มต้นด้วยการสั่งสมสิ่งที่มันเป็นบุญเป็นกุศล บุญคือความสงบเย็นภายในจิตใจตัวเอง บ่เร่าร้อน บ่กระวนกระวายในความอยากได้อยากดี จึงมีบักเป็น กุศลก็คือความฉลาดรอบรู้ในสิ่งทั้งหลายทั้งปวงว่า มีความเกิดเป็นธรรมดา มีความแตกดับเป็นธรรมดา กุศลคือบ่ทำลายเบียดเบียนผู้ใด กุศลคือรู้จักคำว่าพอมั่ง รู้จักคำว่าบ่เบียดเบียนมั่ง นั่นแหละ คำว่ากุศลคือสั่งสมธรรม ทาน ศีล ภาวนา นี่กุศล สวดมนต์ไหว้พระนี่กุศล สั่งสมสิ่งเหล่านี้ มันจึงจะพบพ้อคำว่าพุทธศาสนา หนทางของผู้รู้นี่ รู้จักบ่นี่ เจ้าไปสั่งสมหนทางของผู้ไม่รู้ ไปไสยศาสตร์ พวกหลับใหล รู้จักบ่ล่ะ ความรู้ของคนนอนหลับด้วยนั่นนะ ไสยะแปลว่านอน หรือว่าศาสตร์ก็คือความรู้นั่นแหละ ความรู้ความเห็นของคนหลับ ไสยศาสตร์แปลว่าจั่งซั่น ไสยศาสตร์จึงเป็นของคนปัญญาอ่อน เข้าใจบ่ล่ะ นั่นแหละ บ่แม่นคนปัญญาแก่ นั่นแหละ อันนี้ถ้าเฮาสิว่าหมู่ภิกษุสงฆ์พากันเลิกเฮ็ดซะ สักลิง สักลาย สักหมู สักหมา สักอีเกีย แม่นบ่ซั่น สักหัวหมา สักเสือหัวขาด มันได้ไหม สักขี้เข็บ สักแมงงอดแหม เอาไปเบิ่งเด้อ แต่ว่าบ่แม่นในตนในโตน สักนกเนาะ วันก็มีวันไหว้ครูก็ทำท่าฮือฮาขึ้น เตะกระโดดโลดเต้น โลกอุปาทานเด่น เมื่อเปิดเสียงคือจั่งเสียงสวดมนต์อันเป็นอึกทึก นี่ว่าล่ะ คือลักษณะพวกสวดพาทย์ใหญ่ จั่งซี้ ขึ้นได้บัดนี้ กึกกัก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 ขึ้น ว่าจิตใจมันจะต่ำลงไปบ่ คิดว่าเจ้าของเป็นเสือก็แสดงออกเป็นเสือ เก้อเก้อกระโดด กำยอมกำยอมไป คิดว่าเจ้าของเป็นลิงก็กิ๊กแก๊กแก๊กแก๊ก โดดขึ้นไปตามเสาไม้ โดดไป เข้าใจบ่ล่ะ พวกคิดว่าเจ้าของเป็นนาคเป็นงู ลอยไปได้บัดนี้ เฮ็ดหัวฟู่ฟู่ไป นี่ก็อุปาทาน อุปาทาน จิตมันสั่งสมแต่สิ่งทั้งหลายเหล่านี้ เป็นสัญญาอารมณ์ความรู้สึกว่ามันเป็น มโนปรุงแต่งนึกภาพไปว่าของเป็นเสือ ก็คลานเป็นเสือไป จักบ่นี่ คิดว่าเป็นงูเป็นนาค ก็เฮ็ดเป็นลอยไป ก็ลอยนำดินนำบก แล้วเอามือเฮ็ดใส่ว่าเจ้าของมีหงอน เบิ่งมันธรรมดาบ่ ขนาดนั้นเด้ นั่นแหละ จิตสั่งสมเฉพาะสิ่งที่มันบ่เป็นความจริง สั่งสมอกุศลเด้นะ บ่ได้แม่นหนทางพ้นทุกข์ เรียกเอิ้นว่าอกุศล กุศลคือหนทางพ้นทุกข์ และสั่งสมไป แล้วเข้าใจว่าเจ้าของเป็นแบบนั้น ก็แสดงลักษณะนั้น เพื่อให้เกิดความ ให้ผู้อื่นย้านเจ้าของ เข้าใจบ่นี่ ให้เกิดคนหวาดกลัวเจ้าของ ให้เกิดความเชื่อถือ ก็เลยมโนภาพนึกไป แล้วก็เกิดการฮ้องเป็นเสือมั่ง ฮ้องเป็นลิงมั่ง เป็นเห้งเกียมั่ง ซุมื้อนี้หังไปหลายเทพนาจา โอ้ย แล้วมีไปเบิดเนาะ เทพนาจาว่าซั่น จั่งซั่นแหล้ว มันแผงไปเรื่อย มันก็เป็นเทพพระเจ้าอีหยังนั่นน่ะ นางกาลีอีสวนไป บาดนี้เนาะ เทพอีหยังเอาหัวคนมาห้อยไว้ เฮ็ดลิ้นแดงๆ ตาแดงๆ อุ้ย แล้วบ่เป็นตาเซิงฮอดอีห่านี่ ไผสิไปเคารพนับถือมึงเนาะ แท็กซี่มึงเอาบ่ ขี้ร้ายปานนั้น หัวก็เป็นหัวงูกิงกองอีก ตาก็แดงสวดออก ปากก็สีทาสีสาด ศพแดงเปรต โอ้ ถืออันไม้ตะบองก็เป็นกระบองหัวคน หัวกะโหลกเนาะ โอ้ย อีแหล่เอ้ย ปานคนก็เป็นบ้าเด้ คิดว่า ถ้าถือแนวจั่งซั้นครับ เขาสิดลบันดาลให้ จักซื่อว่าอีหยังดอก อีกาลีเนาะ เบิ่งแต่ซื่อมันก็กาลีแล้วแหม ก็ยังไปเอามาถืออยู่ โอ้ย ก็คนกาลีเท่านั้น ยังถือคนกาลี แม่นบ่ล่ะ นั่นแหละเอิ้นว่าไสยศาสตร์ มันเป็นความรู้ของคน วิชาของคนนอนหลับเด่น คนบ่ทันได้ตื่นเด่น โดยเฉพาะภิกษุสงฆ์ไปเฮ็ดแล้ว เพิ่นจึงเอิ้นว่าเดรัจฉานวิชา วิชาหากินอย่างสัตว์ หากินเฉพาะตน บ่ฮู้ว่าผู้ใดสิ ไผสิทุกข์ ไผสิทน กูไม่รู้ แต่ขอให้ตัวตนกูเองเนี่ยได้มาเถอะ หลอกลวงเขากิน จึงบ่ควรอย่างยิ่ง แล้วมันสิมาฟังธรรมะ อันเป็นของสะอาดบริสุทธิ์ หนทางแห่งความบริสุทธิ์ วิมุตติหลุดพ้น คือเฮาเว้าได้จั่งใด ของหยาบปานนั้นมันยังบ่อาจสามารถสิละออกได้แหม แม่นบ่ซั่น ไสยศาสตร์มันหยาบคือหยังเด้ มันธรรมดาเด้ หมู่สงฆ์ที่ไปร่ำเรียนแนวจั่งซั้น สิไปอ่านมาตำราพรหมชาติมเชิดอิหยังกันน่ะ มันบ่แม่นวิชาพุทธศาสนาเด้นะ มันบ่แม่นหนทางของคนที่เดินทางเข้าสู่ความรู้ ความจริงของสิ่งทั้งหลายทั้งปวงเด้ นั่นแหละ ว่าถ้าเฮาตำหนิ เฮาก็ตำหนิหมู่ภิกษุสงฆ์ที่บวชเข้ามาแล้ว บ่ศึกษาพระวินัย บ่ปฏิบัติ มัน บัดนี้โจมตีเฮาเด้บัดนี้ เนาะ โจมเข้าไปโลด มึงงัดกูบ่ขึ้นก็แล้วกันล่ะนา ตีโลด มึงก็ตีเจ้าของเอง แม่นบ่ล่ะ แล้วก็โจมตีพระของแท้ ผู้เขาเจ้านำธรรมะของแท้ออกมาแสดง ไปหาว่าเขาเจ้าแบบนั้นแบบนี้ แม่นบ่ล่ะ พวกเขาขายของ พวกกระตุดของขลัง พวกเบี้ยแก้ พวกเป่าหัว พวกสักลิงสักลาย ไปขายไปหลอกลวงเงินคนมาแล้ว ซื้อหวย พวกนี้ เห็นบ่ล่ะ ซื้อเลข ซื้อหวย จับจ่ายใช้สอยไปตลาดตะลี่ ปานคนทั่วไปเด้ มันธรรมดาเด้ พุ้น ไปซื้อลอตเตอรี่แล้วมีการอวดพร้อมเด้ เอามา โอ้ย เอามาแชร์มาประจานเจ้าของเอง นั่นแหละ เล่นบั้งไฟหมู่นี้ มีเบิดนั่นแหละ แล้วแต่สิเฮ็ดไป บางพวกก็ไปตลาดคลองถมเด้ ไปซื้อแนวกิน เฮาเห็นอยู่แหม แม่มึงบัดนี้ ได้โครงไก่ว่าซั่น ถามกัน ได้หยังกินแลงเฮ้ย เขาถามกัน พวกห่านั่นแหละ นี่ ว่าซั่น เฮาก็เหลียวเห็นอยู่ โอ้ย โครง มีเนาะวะ 4 โมง 5 โมงแลงนี่แหละ ขี่อันซาเล้งพ่วงกันไปเด้ โอ้ แนวนี้ ห่วย มันเบิดคำสิเว้า มันก็หัวเด้เนาะ นั่นแหละ แล้วมาเฮาแสดงธรรมเกี่ยวกับมรรคผลนิพพานนี่ มันสิรู้เรื่องแม่มันหยัง แม่นบ่ซั่น มันบ่ได้เรียนของพระพุทธเจ้า แต่ว่าเอาใส่สุดพระพุทธเจ้ามาหาเงิน มันหาง่าย หากินจากความเชื่อเนาะ แต่ถ้าฆราวาสเฮ็ดก็เฮ็ดไปโลด มันเป็นอาชีพ เพราะทางฆราวาสมันหลอกลวงอยู่แล้วแหม มันหลอกลวงอยู่แล้ว ไปสึกก็ไปฆ่า ไปค้าขายก็ไปตั๋ว ไปโกหกกันแหละ เข้าใจบ่ล่ะ มันจึงได้ คือพวกเขาอันขายรูปพระรูปเพอะก็ขายไปทั่ว มันเป็นสินค้าเขาแหมเนาะ บ่ได้ว่าเด้ล่ะ พวกฆราวาสเขาเฮ็ด เป็นอาชีพไง แต่เขาซื้องัวขายควาย ฆ่าเป็ดฆ่าไก่ โรงเลี้ยงหมู มันก็บ่แพงแล้ว อันซื้อแนวนั้นบ่มีชีวิตซ้ำดอก ซื้อขายความเชื่อกันซื่อๆนั่น พวกฆราวาสเขาสิเฮ็ด เขาก็เฮ็ดไปในเชิงศิลปะ แม่นบ่ล่ะ พวกสักลายให้กันราคาเท่านั้นเท่านี้จังซี้ เขาก็เฮ็ดไปในเชิงศิลปะของเขา เขาบ่ว่าเด้ เพราะเป็นอาชีพ ดีกว่าเขาไปปล้นจี้ฆ่าตั๊วเนาะ แต่ว่าถ้าภิกษุสงฆ์เฮ็ด นี่คือการปล้นศาสนา เข้าใจบ่ล่ะ ปล้นศาสนาเด้นี่ บ่ฮู้จักเด้ แล้วเจ้าของปล้น เดี๋ยวตนเขาสงเคราะห์เขา โอ้ย สงเคราะห์หัวมึงหั่น บ่แม่นเหลือตนเด้ มึงหลอกลวงเอาเงินเขา เฮ็ดให้เขาทุกข์ยิ่งกว่าเก่าอีก ทุกข์ทั้งกาย ทุกข์ทั้งใจ ทุกข์ทั้งกายก็เบิดรายได้ ไปหาเงินมาเท่าใดก็มาหาซื้อเอาของมึงนี่เนาะ ทุกข์ทั้งใจหยัง เพราะไม่รู้หนทางออกจากทุกข์ นั่นแหละ บ่มีแนวทางสอนเขาให้เขาออกจากความเวียนว่ายตายเกิด นั่น ไฟคือราคะ เห็นบ่ ราคะตัวนี้ บ่แม่นไฟที่ไปไหม้คือไฟเฮาเห็น แต่ว่าร้ายยิ่งกว่าไฟเหล่านี้ เหมือนกันแหละครับ ที่พระพุทธเจ้าของแสดงเอาไว้ ระหว่างไฟไหม้หัวกับการรู้อริยสัจสี่ หรือรู้ปฏิจจสมุปบาทนี่ สมควรสิดับอันใดก่อน แม่นบ่ซั่น โอ้ย ดับราคะพี้แหล้ว แม่นบ่ซั่น ดับไฟคือราคะตัวพี้ต่างหาก บ่แม่นได้ดับไฟที่ไหม้หัวเด้อ มึงไหม้ไปโลด ว่าแต่กูบ่เกิดอีก เท่านั้นเด้ นั่นแหละ ต้องว่าหลายๆ คนที่ฟังแนวนี้บ่เข้าใจ เพราะตัวเองบ่สั่งสม เมื่อตัวเองไม่รู้แล้วก็กล่าวตู่ผู้อื่นว่าผู้อื่นไม่รู้ แม่นบ่ โอ้ย เฮาถิ่มมาเบิดแล้วแน่จังซั่น แต่เฮาก็บ่เชื่ออยู่แล้วเกี่ยวกับสิ่งศักดิ์สิทธิ์ บ่เป็นมาแต่เก่า เป็นมา บ่มีความเชื่อมาแต่เก่า เห็นเขาไปสั่นงอกๆ แงกๆ นำอีหยัง อันอยู่ในกระบอกไม้ไผ่แล้วมันตกออกนะแม่ เซียมซี แต่ว่าปลาเสื่อมนี่ใครอยู่มันสิได้ปิ้งกิน อันนี้เสื่อมซีนี่ดี แต่ก็ไปอ่านเอา ไปดึงเอาใบนั้นมา แล้วก็ไปรอมีความหวัง เอ้า 30 ปีว่ากูสิรวย ทุกข์กว่าเก่าอีก มันแล่นหาแต่แนวจังซั่น บ่รวยจักเทื่อ หมอดูกับหมอเดานั่นแหละ แม่น แต่มันดูแม่นจริงๆ มันถามหาแม่บอก เจ้าเกิดมื้อใด เดือนใด ปีใด แม่นบ่ซั่น ถ้าหมอดูแม่นจริงๆ ก็พากันฟังนะ ว่าหยัง มันบ่ถามมันเดือนปีเกิดดอก มันบอกฮอดชื่อพ่อชื่อแม่เฮาได้พุ้นตั๊ว ถ้ามันดูจริง แม่นบ่ล่ะ โอ้ ลูกผู้นั้นลูกผู้นี้มาแล้วตั๊ว มันเกิดวันที่เท่านั้นเท่านี้ เดือนนั้นเดือนนี้ มันก็ดูไปเลยตั๊ว มื้อวานมึงเฮ็ดจังซั่นจังซี่นะ ก็หมอดู มันจังสิถูก จังสิแม่นเนาะ ถามเฮ็ดหยังซั่น หมอดูหมอเดา เกาขี้หิด เกาขี้เหี้ยนเจ้าของ แต่ว่าเกาขี้หิด เกาขี้กาก เดี๋ยวมันสิไปคือหลวงพ่ออินถวายวะ หมอดูหมอเดา หมอเกาขี้กาก เกาขี้หิดขี้เหี้ยนดี จังซั่น จังว่าเตือนหมู่ภิกษุสงฆ์เซาอย่าไปหาเฮ็ด เขาทุกข์อยู่แล้วเด้ ที่เกิดมานี่มีแต่ทุกข์กับทุกข์เท่านั้นเด้ ไปเฮ็ดให้เขาทุกข์ซ้ำเติมเดิมยิ่งกว่าเก่าอีกเนาะ ไปปลูกฝังให้ ฝังความทุกข์ ฝังไฟราคะ ฝังไฟโทสะ ฝังไฟโมหะ ให้ลงไปไหม้อยู่ในมหาอเวจี มันบ่ธรรมดา ตัวเองก็ไหม้ ลองเบิ่งตาหน้า นั่นแหละ สิมาเว้าเรื่องภาวนาจังซี่ โอ้ย แล้วฌานมันสิไปฮู้จักบ่ ฌาน 1 2 3 4 ขณิกะสมาธิ อุปจารสมาธินะ อัปปนาสมาธิเนี่ย ปฏิจจสมุปบาท รู้เห็นนั่นนี่ โอ้ย แล้วชาติมันสิไปฮู้จัก แม่นบ่ล่ะ ถ้าผู้ใดนั่งสมาธิเป็นได ได้ตัวดีบ่ เนาะ แม่นบ่ จังซี่ ฝันดีบ่อาจารย์ ซั่น โอ้ย อีห่ามึงเอ้ย อีมึงมาถามกูหยัง มึงบ่ฟังกูเลยบ่ ก็ยังว่ากูบ่ฝัน กูคานอนหลับ แม่นบ่ล่ะ กูก็เลยบ่ได้ฝัน ก็คานอนหลับอยู่ กูบ่ได้ฝันเลย มึงนั่นติเป็นบ้า ฝันทั้งๆ ที่ยังตื่นอยู่เนาะ นั่นแล้ว บางคนก็มาถามว่าบ่มีของดีบ่ โอ้ย ของดีก็อยู่ในฮูดังนั่นแหละ ก็ยังว่าอยู่ มันก็บ่ฮู้จักเด้ หู ห่าลางคนบ่ธรรมดาเด้ มานั่งแบบ เอ้า เพิ่นคือบ่มาหาเฮาซั่น เบ้ย ปานว่ามึงเป็นเจ้านายกู จังซั่นแหล้ว เพราะว่ามันชิน เพราะว่าหยัง พวกภิกษุสงฆ์ทั้งหลายเหล่านั้น เรียนเดรัจฉานวิชามาแล้ว หรือแล่นไปเป็นทาสรับใช้เขา จักบ่ล่ะ ทาสรับใช้กิเลสตัณหา ทั้งเขาทั้งเจ้าของเองนั่นแหละ แต่ก็พากันไปเฮ็ดขันน้ำมนต์ขึ้น จูดเทียนขึ้นเนาะ เฮ็ดขันน้ำมันเฟือดตรงนี้ โอ้ย มันเอาแนวซ่อนไว้ตั้งดี มันก็งัดไปงัดมานี่ เห็นบ่นี่ มันก็เฟือดไปเฟือดมา พุ้น โอ้ย ขลัง ขลัง อาจารย์นี่ดีว่าซั่น ดีหีแม่มึงบ่ นั่นแหล้ว มีเทคนิค จักก็ นั่นแหล้วสิ เพิ่นไปชินเด้อซั่น เพิ่นไปชิน เพิ่นสิชินว่าเพิ่นสิมาดูดวง มารดน้ำมนต์ว่าซั่น มาให้เฮาสะเดาะเคราะห์ให้จังซี่แหม โอ้ย มึงถ้ากูฟาดเคราะห์ใส่มึงเก่าๆ แหล้ว เอ้า คือบ่มาหาเฮาว่าซั่น โอ้ นั่นแหละคือ ภิกษุสงฆ์ทั้งหลายเหล่านั้น เป็นทาสเขา เข้าใจบ่ล่ะ เป็นทาสเงินเขา เป็นทาสรับใช้เขา เขาก็เลยรู้สึกว่าเขาเป็นเจ้านาย สิให้เฮาเฮ็ดนั่นเฮ็ดนี่ให้ สิเฮาอวยพรให้ อวยพรหาแม่งได้ มีแต่ตายซะอีห่านี่โลดเด้ จั่งซั้นแหล้ว บ่มีของขลังว่าซั่น ก็ซุ่มสิอึดอยากหยัง สูก็พากันไปซื้อเอาตัวนำตลาด ซื้อไปฮอดแล้วสูก็สุบขังเจ้าของไว้ในหั่นก็ได้ตั๊วเนาะ นั่นล่ะของขลัง โอ้ย ลูกอยู่สันดานปึกเอ้ย ผู้ใดสิมาก็ฟังกันแหน่ ผู้บอกมาก็อย่าบอกมา กูบ่ได้ดูดวง ดูหาพ่อหาแม่มึงบอก กูยังบ่รู้จักตัวกูอยู่ กูสิไปดูผู้อื่นได้จั่งใด นั่นแหล้ว ถ้าว่าอัน เฮาบ่ฮู้เด้นี่ ว่าเฮาเกิดวันใดเด้เนาะ แต่เฮาถาม เจ้าเกิดวันใด เจ้าฮู้จักอยู่บ่ เจ้าฮู้จักวันเกิดเจ้าของบ่ เดือนปีเกิดเจ้าของบ่ หลายคนสิเถียงทันทีเด้ เป็นหยังสิบ่รู้จัก ดูเด้ นี่คือความบ่รอบคอบ นี่คือความฟังบ่เป็นเนาะ เกิดวันที่เท่านี้ วันนี้ เดือนนั้น ปีนี้ ว่าเด้ ถ้าถามว่าไผบอก พ่อกับแม่บอก ถ้าผู้แม่ตายก็หมอบอก หรือตากับยายบอก ปู่กับย่าบอก แม่นบ่ซั่น นี่แหละ ความละเอียดอันหนึ่ง จักว่าล่ะ ทุกคนเกิดมานี่บ่ฮู้จักว่าเจ้าของเกิดวันใด วันที่เท่าไหร่ เดือนอะไร บ่ฮู้จัก ปีไหน ไม่รู้ ถ้าผู้อื่นไม่บอก เข้าใจบ่ล่ะ แล้วผู้เขารู้บ่ เหมือนกันครับ กับเฮาบอกว่า การเกิดเป็นทุกข์ เพราะหิว เพราะร้อน เพราะหนาว สาเหตุแห่งทุกข์ของพวกเจ้า คือความอยากของพวกเจ้าเอง นี่แหละเอิ้นว่าผู้รู้บอก จักบ่ล่ะ เหมือนกันกับอันผู้อื่นบอกพวกเจ้านั่นแหละ เขารู้วันเกิดพวกเจ้า ว่าเกิดวันนั้นวันนี้ เขาฮอดรู้เวลา ก็พ่อกับแม่เจ้านั่นล่ะรู้ จักบ่ล่ะ เทียบให้มันเกิดความเข้าใจ ถ้าผู้รู้บอกแล้ว บ่ได้ พวกเจ้าก็ต้องเชื่อ แม่นบ่ล่ะ คือเชื่อว่าเจ้าของเกิดวันที่ 1 เกิดวันจันทร์ที่ 1 เดือนมกราจั่งซี้แหม ปี พ.ศ. นั้น พ.ศ. นี้นี่แหม ตัวเองจริงๆ บ่รู้เด้นั่น แม่นบ่ ผู้อื่นบอกเลยจึงรู้ ไผบอก พ่อบอก แม่บอก ญาติบอก หมอบอก จั่งซั้นแหล้ว เชื่อเด้ แต่ความจริงจะเกิดมื้อใดกันแน่ แม่นบ่ซั่น เกิดพร้อมมื้อควายอีดอนออกลูกอยู่ข้างโพนคอยหั้นแหล้ว เนาะ ตาสิน เจ้าก็ไปแกล้งแนวนั้นโลดเด้อ ตาสิน อีเปิมเกิดไป อุ้ย เกิดมื้ออันหมาอีมนออกลูกข้างเล้าหั้นนะ ว่า โห มันบ่มีบัดนี้เนาะ เกิดวันที่หมาอีมนออกลูกอยู่ข้างเล้า จั่งซั้นแหล้ว เกิดมื้อนั้นนะ เกิดมื้ออันควายดอนออกลูกอยู่ข้างโพนคอย จั่งซั้นแหละ มันบ่มีวันที่ แต่มื้อจั่งซั้นเนาะ มันบ่อาจสามารถบันทึกได้ นั่นแหละ แต่ว่าให้พวกเฮา เฮาเกิดมาแล้วนี่ เฮาหนีบ่พ้นเด้ ตัวตายนี่ แม่นบ่ พยายามสร้างเครื่องป้องกันความเกิด แต่เครื่องป้องกันความตายนี่บ่ต้องไปสร้าง ถ้าสร้างเครื่องป้องกันความเกิดได้แล้ว เครื่องป้องกันความตายมันก็ป้องของมันเองดอก มันหยังล่ะ การวางราคะตัณหาอุปาทานนี่แหม มันก็บ่เกิดหั้นตั๊ว นั่นแหละ เมื่อใดที่เฮาปรารถนาสุข ทุกข์นั้นไม่ปรารถนา แต่ทุกข์ก็ย่อมติดตามดุจดังเงา แม่นบ่ล่ะ เมื่อใดที่เราวางตัณหาคือความอยาก เมื่อนั้นแหละสุขจึงจักได้มา แม่นบ่ล่ะ จั่งซี้แหล้ว ฟังบ่เข้าใจดอก แต่ว่าพวกเฮามีชีวิตอยู่ การทำสติให้เกิดขึ้น ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ ก็แค่การใส่ความคิดนึกถึงลมหายใจเจ้าของนั่นเด้ บ่ได้เป็นของแบก บ่ได้เป็นของหนัก บ่ได้เกี่ยวกับตากแดด หรืออยู่ในห้องแอร์ลมฝน อยู่ที่สตินึกมา นึกถึงลมมั่ง นึกถึงความรู้สึกในกายตนเองมั่ง นี่แหละกุศล กุศลอันสูงสุด นี่แหละเครื่องป้องกันการเกิด ถ้ามันป้องกันการเกิดได้ มันบ่เกิดแล้วมันก็บ่ตายหั้นตั๊ว บ่ต้องไปหาเครื่องป้องกันการตายดอก เฮ็ดเครื่องป้องกันการเกิดนั่นแหละ เมื่อบ่เกิดแล้วก็บ่ตาย เมื่อเฮาบ่เข้าไปสิ่งของสิ่งใดสิ่งหนึ่ง เฮาก็บ่มีการสูญเสียซั่นตั่ว แม่นบ่ล่ะ เป็นเพราะว่าเฮาเป็นเจ้าของเด้ เฮาจั่งสูญเสีย ลูกกูตาย แม่นบ่ล่ะ ผู้นั้นตาย ผู้นี้ตาย น้า ป้า อา กูเบิดนั่นแหละนั่น จั่งซั้นแหล้ว ถ้าเฮาเป็นเจ้าของสิ่งใดสิ่งหนึ่ง เฮาก็ต้องสูญเสียสิ่งนั้นไป แต่เฮาบ่เป็นเจ้าของสิ่งใดเลย เฮาก็บ่มีแนวอันใดสิสูญเสีย แม้แต่ร่างกายตนก็บ่มี เข้าใจบ่ล่ะ บ่มีการสูญเสีย จั่งซั้นแหละ โอ้ย ถ้าสิเว้าธรรมละเอียดปานนี้ บ่เข้าใจดอก เนาะ นั่นแหละจั่งว่า ยากนักหนาเด้ เกิดท่ามกลางพุทธศาสนา เกิดอยู่กับผู้รู้แนวทางการปฏิบัติตน หรือหนทางอันพ้นออกจากการเวียนว่ายตายเกิดแท้ๆ ถ้าตัวเองบ่สั่งสมไว้ มันบ่ได้เห็นง่ายๆ เด้ กิญจมานาวิกา ได้คุยกับพระพุทธเจ้า ได้ต่อล้อต่อเถียงกับพระพุทธเจ้า แต่ว่าบ่ได้น้อมนำคำว่าเจ้าแห่งผู้รู้ตามความจริงมาใส่ตนเอง เมื่อเกิดกลายเป็นเจ้าของนั้นหลง แม่นบ่ซั่น ลงสู่นรกมหาอเวจีไป เทวทัตหมู่นั้น ซั่นแล้ว อชาตศัตรูหมู่นี้ มาคันธียะ จันทกุมาร สุปพุทธะ พวกแผ่นดินสูบ เว้าเรื่องพวกแผ่นดินสูบนี่ เอ้า ขนาดเกิดพร้อมพระพุทธเจ้าแท้ๆ เปลี่ยนความเห็นนิดเดียวหนึ่งเด้ พวกเจ้าเอ๋ย มันอยู่ที่จิตหนึ่งเด้ ทุกอย่างทุกสิ่งรวมอยู่ที่จิตนี่ เกิดกับจิต บ่เกิดกับจิตนี่แหละ จักบ่ล่ะ มีความเห็นนิดเดียวหนึ่งเด้ เปลี่ยนความเห็นนิดหน่อยหนึ่ง แต่เทวทัต ถ้าพวกนั้นเห็นตามพระพุทธเจ้าสอน เปลี่ยนความเห็นมาเป็นสัมมาทิฏฐิ มันก็พ้น นั่นแหล้ว มันบ่เปลี่ยนนั่นติ มันอยากใหญ่เนาะ อยากใหญ่ อยากเด่น อยากดัง อยากเก่งกว่าไผ จั่งซั้นแหล้ว แต่พวกเจ้าเห็นตามหนทางแห่งการดับทุกข์ สัมมาทิฏฐิก็มีความเห็นตามความเป็นจริงเท่านั้นเด้อ บาดนี้ แม่นบ่ล่ะ มีความเห็นตามความเป็นจริง มาทิฏฐิ สัมมาสังกัปโป ดำริคือการคิดตามความเป็นจริง ดำริคือตาเฮาเห็นปุ๊บ เพิ่นสิมีความคิด ถ้าคิดหยังก็ซ่าง ต้องคิดไปตามจริงนั่นแหละ หู จมูก ลิ้น กาย กระทบสัมผัส ความคิดเกิดขึ้นก็ต้องคิดไปตามความเป็นจริง จักบ่ล่ะ บ่แม่นคิดผิดๆ คิดที่บ่จริง นั่นแหละ เขาเจ้าแปลว่า เขาเจ้าก็แปลตามบาลีซื่อเนาะ สัมมาทิฏฐิ ความเห็นโดยชอบธรรม แม่นหยังชอบธรรม ยังได้แปลคำว่าธรรมอีกเด้ ชอบตามความเป็นจริง แน่ ธรรมกับความจริงนั่นแหละ เห็นตามความเป็นจริงของทุกชีวิตสรรพสัตว์ เห็นตามความเป็นจริงของสิ่งทั้งหลายทั้งปวง เห็นตามความเป็นจริง สัตว์ทั้งหลายที่เกิดขึ้นมาแล้ว ที่บ่แก่บ่เจ็บบ่ตายบ่มี ตายทั้งนั้น นี่นะ เห็นจริงแบบนี้มันหลาย ดำริชอบ ดำริก็ได้แปลอีก ดำริก็คิดนั่นแหละ เข้าใจบ่ล่ะ วันนี้เฮาจึงแปลให้เข้าใจง่ายขึ้น มีความเห็นตามความเป็นจริง ความเห็นแรก สัมมาทิฏฐินี่ แปลสั้น สัมมาสังกัปโป ดำริก็ว่า คิดอันเกิดจากตา หู จมูก ลิ้น กาย ใจของเจ้าของเอง ให้คิดไปตามความเป็นจริง อันตา หู จมูก ลิ้น กาย อันรูป รส กลิ่น เสียงที่เฮาเข้ามา คิดหยังก็คิดไปตามความจริงนั่นแหละ นั่นแหละ เว้าหยังก็เว้าเรื่องจริงๆ สัมมาวาจา กัมมันโต กระทำตามความเป็นจริง สัมมาอาชีโวก็ประกอบอาชีพที่ไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง ซึ่งชีวิตและทรัพย์สิน อันเป็นเครื่องไม่ขวาง เป็นอาชีพที่ไม่ขวางหนทางแห่งพระนิพพาน แล้วมันก็สัมมาสติ มันก็สัมมาสมาธิ ก็สัมมาญาณะ ก็เป็นสัมมาวิมุตติของมันเองนั่นตั๊ว นะ เปลี่ยนความเห็นนิดเดียว บ่ได้ยากดอก แล้วก็หมดความเห็นเลย ก็บ่ยากคือกันเนาะ แต่คิดเป็นก็เย็นสบายเนาะ พวกเจ้าอย่าลืมเด้อ ติดดีก็เกิด บ่ต้องเว้าเรื่องติดชั่วเลย เกิดอยู่แล้วเนาะ นั่นแหละ จั่งว่า ยึดดี ติดดี ดีใดไม่มีโทษ ดีนั้นไม่มี ทุกดีย่อมมีโทษ จักบ่ล่ะ ละความเห็นออก ไม่มีดี ไม่มีเสีย เข้าใจบ่ล่ะ แต่เฮ็ดจั่งใดเฮาจะไม่มีทั้งดี แล้วก็ไม่มีทั้งเสีย ทำยังไงดีใดจึงจะไม่มีโทษ อยู่ในลมหายใจนั่นแหละ หมดความคิด วางความเห็น ถ้าเฮายังมีความเห็นว่าผิด มีความเห็นว่าถูก มีความเห็นว่าจริง มีความเห็นว่าไม่จริง มีความเห็นว่าบุญ มีความเห็นว่าบาป มีความเห็นว่ามี พวกเฮาเกิดตามสิ่งที่มี ต้องละความบ่มีหยังออก เบิดทุกอย่างคือบ่มี บ่มีเป็นแค่คำเว้า เข้าใจบ่ล่ะ มันสิเหนือคำเว้าทั้งปวง อยู่ในหูดังไผหูดังมันนั่นแหละ เฮ็ดไปเถอะ ในลมหายใจเฮาเองนั่นแหละ บ่ต้องไปหาตรงอื่นดอก อยู่หั่นแหละ ค่อยๆ คืบคลานไป คนพวกหยาบๆ กระทำหยาบๆ มันสิฟังสิ่งนี้ได้เข้าใจได้จังใด แม่นบ่ล่ะ ดีใดไม่มีโทษ ดีนั้นไม่มี ดีทั้งหลายทั้งปวงย่อมมีแต่โทษทั้งนั้น เพราะมันไปติดดี เข้าใจบ่ล่ะ จั่งซั้นแล้ว แล้วเฮาต้องว่าง ต้องว่าง ว่างก็เป็นแค่คำเว้าบอกเด้ ว่างจริงๆ บุคคลผู้เข้าถึงนั่นแหละ จะรู้เองโดยตัวเอง เมื่อเข้าสู่ผู้รู้แล้ว ผู้รู้ก็ไม่รู้ว่าอยู่ไสอีกต่างหากเด้ ผู้รู้ก็ไม่มี เพราะมันไม่มีผู้รู้ ผู้รู้อยู่ที่ไหน เนาะ ผู้รู้ก็จักอยู่ไสคือกันเด้ นั่นแหละ โอ้ ปานนี้แล้ว แล้วกันโลด ถึงสิไปเข้าใจ พวกปลุกเสกเลขยันต์ บอกหวยบอกเบอร์ สะเดาะเคราะห์ แคะน้ำมูกน้ำมนต์น้ำมัน ไปหาซื้อหวยลอตเตอรี่ ลอตเตอรี่ ใส่เงินไปในทางที่บำรุงบำเรอราคะแห่งตน มันฟังบ่เข้าใจได้แนวนี้ แต่มันก็ว่าเฮาขวางอีกต่างหาก ก็ถูกต้องเนาะ ขวางไผขวางมัน เพราะมันให้ขวาง แต่คำว่าเว้าให้พวกฆราวาสคฤหัสถ์เด้อ อาชีพพวกเจ้าสิเอาพระรุ่นนั้นรุ่นนี้มาขายก็เป็นเรื่องอาชีพ บ่ต่างกันดอกกับขายผักขายปลานำตลาด แม่นบ่ซั่น แม่ค้าในตลาดด่ากันเรื่องขายหมากพริก ขายผักขายปลา พ่อค้าขายพระก็คือกัน ผิดกันบ่เรื่องดึงถือ เข้าใจบ่ เหมือนกันบ่ เหมือนกันเด้เนาะ เหมือนกันเลย ว่าถ้าค้าขายหยังก็ผิดกันแม่งเบิดละ ไผก็เลย ขายข้าวก็ผิดกัน ขายพระก็ผิดกัน ขายเครื่องรางของขลังก็ผิดกัน สักลายก็ผิดกันเนาะ สะเดาะเคราะห์ก็ผิดกัน นั่นแหล้ว ไฟเห็นบ่ จั่งซั้นแหละ ไฟมันเผาในหัวใจนั่นแหละ เอามือจับเบิ่งบ่ฮ้อน แต่ว่าร้อนยิ่งกว่าไฟ พวกนี้ ร้อนยิ่งกว่าไฟ มันไล่กันเด้อ บาดมันลงไปแล้วนั่น โอ้ย เว้าไปแนวจั่งซั้น มันเห็นนำแม่งดอก มันขี่ช้างสูบยามาโลด ภาษานรกว่าเด้เนาะ แต่เนี่ย มันบ่ได้ขี่ดอก มึงแต่ถืกช้างขี่ มึงรู้จักบ่ แล้วพวกเฮามารู้มาเห็นมาจั่งซี้แล้ว อย่าประมาท พุทธเจ้าสอนรวมลงเด้ รวมตรงที่ว่าอย่าประมาท จงทำจิตให้ถึงพร้อมในกุศลทั้งปวง เราดำเนินตามสิ่งที่มันเป็นกุศล อย่าพากันประมาทนี่เด้ เอาแล้ว ขนาดบาดสิตายสุดท้ายในโอวาท ปัจฉิมโอวาทมันก็ว่า เพิ่นก็ยังบอกว่าพวกเฮาอย่าประมาทเด้อ จงทำประโยชน์ตนให้ถึงพร้อม และประโยชน์ผู้อื่นนั้นด้วย พวกเธอทั้งหลายจงอย่าพากันประมาท แม่นบ่ล่ะ ประมาท บ่ดิ้นรนขวนขวายในทางที่มันเป็นบุญเป็นกุศล เอิ้นประมาท นั่นแหละเอิ้นว่าประมาทละอันนี้ ของเฮานี่จงทำกุศลผู้อื่นให้ถึงพร้อม เพราะว่าเฮาบ่มีกุศล บ่เอา ดีก็บ่เอา บุญก็บ่เอา จักบ่ล่ะ ชีวิตที่เหลืออยู่ก็แค่ว่า เฮ็ดจั่งใด เฮาสิเฮ็ดสิ่งที่มันเป็นประโยชน์ อันเป็นกุศลประโยชน์ ให้กับสัตว์โลกได้เท่าที่เฮ็ดได้นั่นแหละ จนกว่าชีวิตมันสิตาย อยากว่า ตอนนี้พวกเฮามันแข็งแรงอยู่ เฮาก็คือบ่เฮ็ด ทำคืนแก่โลก คืนให้โลกให้เบิด จักบ่ โลกคือหมู่สัตว์ คู่คนนี่ล่ะสัตว์ จักบ่ล่ะ บ่ว่าแต่งัวแต่ควายนี่สัตว์ เจ้าของเองล่ะสัตว์ เฮาสิคืนสิ่งที่มันเป็นบุญ คืนสิ่งที่มันเป็นกุศลให้แด่หมู่สัตว์ ให้หมู่สัตว์นั้นได้เป็นทุนไปในภายภาคหน้า เพื่อสิทำคืนให้หมู่สัตว์คือกัน เป็นทอดๆ เข้าใจบ่ล่ะ เข้าใจว่าแท็กซี่มึง เต ใครแน่สัน ถ้าส่ายหัวกูด่าอีก นั่นแหละ เฮาต้องทำประโยชน์นี่คืนแก่โลก ไอ้ประโยชน์นี่ ประโยชน์ที่เป็นกุศล กุศลคือต้องไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ ทำคืนสิ่งนี้เป็นกุศล เหมือนกับเอาทุนให้กับหมู่สัตว์ทั้งหลายเหล่านั้น เพื่อดำเนินงานของตัวเอง ทำตัวเองให้หลุดพ้นออกไป หรือว่าอันใดก็ช่าง การแสดงธรรมนี่ประโยชน์อันเป็นกุศล จักบ่ล่ะ การช่วยเหลือต่างๆ ก็เป็นประโยชน์อันเป็นกุศล ถ้าช่วยเหลืออกุศลเป็นจั่งใด ช่วยเหลือโจร ช่วยเหลือคนขายยาบ้า นี่เป็นอกุศล เข้าใจบ่นี่ ช่วยเหลือนี่ ช่วยเหลือแล้วนี่ มันสิกลับไปฆ่าผู้อื่น จักบ่ แต่ว่าถ้าเฮาช่วยเหลือนี่ อันดับหนึ่งเลยคือการให้ธรรมะ นี่เป็นอภิธรรมเลยไป เป็นกุศลสูงสุด คือการทำคนเลวๆ ผู้หนึ่งให้กลับกลายเป็นคนดีได้ นี่คือกุศลสูงสุด บ่แม่นสร้างโรงเรียน บ่แม่นสร้างโรงพยาบาล บ่แม่นสร้างถนน แต่ว่าก็ต้องอาศัยการสร้างโรงเรียน โรงพยาบาล พยาบาล และให้อาหาร ที่อยู่อาศัย เครื่องรักษาโรคต่างๆ ก็อาศัยสิ่งเหล่านั้นซะก่อน กว่าสิถึงคำว่ากุศลอันสูงสุดคือการให้ธรรมะเป็นทาน นั่นแหละ บ่อยากเว้าต่อไปตามสำนวนผู้อื่นซื่อดอก การให้ทานชนะการให้ทั้งปวงแม่นบ่ซั่น การให้ธรรมะเป็นทาน ก็ต้องอาศัยสิ่งเหล่านั้นเนาะ เป็นบันไดก่อน ทานภายนอกก่อน อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เครื่องอำนวยความสะดวก นั่นแหละ เพราะสิ่งนี้มี สิ่งนี้จึงมีต่างหากล่ะ เนาะ มันจะมีเหตุมีปัจจัยให้เข้าถึงสิ่งที่มันเป็นกุศลสูงสุด กว่าจะถึงธรรมทานได้ มันบ่แม่นเรื่องง่ายเด้เนาะ อย่าเว้าแต่ยอดมันหลาย การให้ทานสูงสุดคือธรรมทาน ทำให้คนเลวกลายเป็นคนดีได้ การให้ทานอันสูงสุดอันหนึ่งสำหรับเฉพาะ เป็นเรื่องเฉพาะ คืออภัยทาน แม่นบ่ นั่นแหละ โอ้ย กว่าสิฮอดอภัยทานได้ มันคุ้มฆ่ากันคักพอแฮงแล้วล่ะเนาะ จักสิ กว่าสิถึงอภัยทานได้ มันฆ่ากันมาพอแฮงนั่นแหละ จนว่ามันเมื่อย มันล้า มันเห็นโทษ มันยังอภัยได้ดอก มันเห็นโทษเจ้าของนี่แหละ จั่งซั้นแหละ กว่าจะให้ธรรมทานได้ มันก็ต้องทานของภายนอก เพราะมีทาน การให้เสียก่อนนี่ อิมัสมิง สติ อิทัง โหติ เพราะมีการให้ทาน จึงมีการรักษาศีล จึงมีการภาวนา จึงมีปัญญา จึงมีวิริยะ ขันติ สัจจะ อธิษฐาน จนถึงเมตตาและอุเบกขา จนถึงตรงนี้ได้ จั่งสิเป็นธรรมทานบัดนี้ เข้าใจบ่ล่ะ ฝึกตนดีแล้วจึงฝึกผู้อื่นได้ด้วย นี่ธรรมทานบัดนี้ ตัวเองก็เป็นจั่งซั้นละ ละสละสมบัติทั้งหลายทั้งปวงเป็นของโลก คืนให้แก่โลกดีกว่า สิแม้เฮาสิคืนเฉพาะสิ่งที่มันเป็นกุศล อกุศลบ่เอา เข้าใจบ่ล่ะ บ่เอาคืนให้ดอก แต่ว่านี่ เอาสิ่งที่มันเป็นกุศล คืนให้แก่หมู่สัตว์โลก สัตว์โลกสินำดวงใจที่ ดวงจิตที่เป็นกุศลนี่สั่งสมตัวเอง แล้วก้าวขึ้นไปตามขั้นตามตอนของมัน นั่นแหละ เอา สมาทาน